సాధారణంగా దగ్గు నివారణ కోసం వాడే కొన్ని సిరప్లు యువతను మత్తులో ముంచెత్తుతున్నాయి. వారి భవిష్యత్తును ఎందుకు పనికి రాకుండా చేస్తున్నాయి. చాలా కాలంగా ఉత్తరప్రదేశ్ కేంద్రంగా సాగుతున్న ఈ కోడిన్ సిరప్ మాఫియా ఇప్పుడు దేశంలోని పలు రాష్ట్రాలకు పాకి యువతను నిర్వీర్యం చేస్తుంది. చదువుకునే వయసులోని కుర్రాళ్లు, రెక్కాడితే గాని డొక్కాడనే కూలీలు ఈ సిరప్ మత్తులో తూలుతున్నారు. సాధారణంగా దగ్గు నివారణకు వాడే కోడిన్ సిరప్ ధర బహిరంగ మార్కెట్లో 120 నుంచి 180 వరకు ఉంటుంది. కానీ ఈ చీకటి వ్యాపారంలో ఒక్కో సీసా నుంచి తీసే షాట్ ను 40 నుంచి 60 దాకా అమ్ముతున్నారు. దీనికి అలవాటు పడ్డ వారి వల్ల ఒక్కో దుకాణంలో రాత్రికి రాత్రే 20 నుంచి 25 సీసాలు ఖాళీ అవుతున్నాయంటే పరిస్థితి ఎంత తీవ్రంగా ఉందో అర్థం చేసుకోవచ్చు. ఇటీవల ఉత్తరప్రదేశ్ లో అక్కడి పోలీస్ నార్కోటిక్ విభాగపు అధికారులు చేసిన దాడుల్లో ఈ విషయం వెలుగులోకి వచ్చింది. ఇది కేవలం ఆ రాష్ట్రంలో ఒక్క నగరానికో ప్రాంతానికో పరిమితం కాలేదు. లక్నో నుంచి రాంచీ వరకు, పాట్నా నుంచి బంగ్లాదేశ్ సరిహద్దుల వరకు ఈ మత్తు సామ్రాజ్యం విస్తరించినట్లు అక్కడి అధికారులు గుర్తించారు. కోడిన్ సరఫరా ఎలా చేయాలనే విషయంలో ఈ ముఠాలు నకిలీ కంపెనీలను సైతం ఏర్పాటు చేస్తున్నట్లు గుర్తించారు. హిమాచల్ ప్రదేశ్, ఉత్తరాఖండ్, హర్యానాలోని ఫ్యాక్టరీలలో ఈ దగ్గు మందులు తయారవుతున్నాయి. అక్కడి నుంచే ఈ మందులు బయలుదేరుతున్నట్లు గుర్తించారు. యూపీ, బీహార్, బెంగాల్ మీదుగా చివరకు బంగ్లాదేశ్ సరిహద్దులకు చేరుతున్నట్లు తేల్చారు. కోడిన్ కు వైద్యపరంగా ఆమోదం ఉంది. దశాబ్దాలుగా వైద్యులు దీనిని తీవ్ర దగ్గు, శస్త్రచికిత్స అనంతరం నొప్పులకు సూచిస్తున్నారు. దీనిని స్కెడ్యూల్ హెచ్ ఔషధంగా వర్గీకరించారు. డ్రగ్ అండ్ కాస్మెటిక్స్ యాక్ట్ ప్రకారం ఈ విభాగంలో ఉన్న మందులను ప్రభుత్వ గుర్తింపు ఉన్న వైద్యుడు ఇచ్చిన ప్రిస్క్రిప్షన్ లేకుండా విక్రయించకూడదు. ఎవరికి విక్రయించారో రిజిస్టర్లో నమోదు చేయాలి. కానీ ఈ నిబంధనలు ఎక్కడా అమలు కావడం లేదు. సిరప్ మత్తు రాకెట్ ను నిర్వాహకులు పగడ్బందీగా నిర్వహిస్తున్నారు. ఈ మందు హోల్సేల్ నుంచి రీటైల్ కు చేరేలోపు 5 సార్లు చేతులు మారుతున్నట్లు యూపీ పోలీసులు, నార్కోటిక్స్ కంట్రోల్ బ్యూరో, ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ జరిపిన దాడుల్లో వెల్లడైంది. తనిఖీల్లో సుమారు 3.5 లక్షల బాటిల్స్ ను సీజ్ చేశామని, వాటి విలువ దాదాపు 3.5 కోట్లని అధికారులు వెల్లడించారు. వారణాసికి చెందిన శుభం జైస్వాల్ అనే వ్యక్తి ఈ రాకెట్ కు కింగ్ పిన్ అని తేలింది. ఇతడు ప్రస్తుతం విదేశాలకు పారిపోయినట్లు గుర్తించారు. ప్రభుత్వాలు, పోలీసులు ఎన్ని దాడులు చేసినా ఫార్మా రంగంలోని లోపాలను అడ్డుపెట్టుకుని ఈ మత్తు రాకెట్ ఇంకా తన కోరలు చాస్తూనే ఉంది. ఎక్కడైనా కఠిన చర్యలు తీసుకోకపోతే భావి భారత పౌరులు మత్తు ఊబిలో కూరుకుపోయే ప్రమాదం ఉంది. రాష్ట్రంలో దగ్గు మందులను అక్రమంగా వినియోగించే వారిపై రాష్ట్ర ఔషధ నియంత్రణ మండలి కఠినంగా వ్యవహరిస్తోంది. అధికారులు ప్రతి నెల 1-2 సార్లు రాష్ట్ర వ్యాప్తంగా అన్ని మందుల షాపుల్లో ఆకస్మిక తనిఖీలు చేస్తున్నారు. గత నెల హైదరాబాద్ నగరంలో మందుల దుకాణానికి చెందిన ఒక మహిళ కోడిన్ కు అలవాటు పడిన వారిని గుర్తించి వారికి అక్రమంగా దాన్ని విక్రయిస్తున్నట్లు గుర్తించారు. లోతుగా విచారించగా ఆమె భర్తకు ఫార్మా లైసెన్స్ ఉందని, దాంతో ఈ సిరప్లను తయారు చేస్తున్నారని గుర్తించి ఆ లైసెన్సులను రద్దు చేసి కేసులు నమోదు చేశారు.